গেলগা রাতি হৌপন আহানাত মোর পিতৃদেব, মোর বাবা উগো নরক যন্ত্রণায় নিয়াম হিমপার, উহান দেখিয়া মোর বুক এগো ফাটিয়া যারগা। এসাদে মাতলো, মোর বাপক, মি হৌপনে দেখলুতা মোর বাবা নরক যন্ত্রণা ভোগ করের, উহান দেখিয়া মোর বুক এগো ফাটিয়া যারগা। তিনি আমাকে লক্ষ্য করে বলতে লাগলেন, হে পুত্র, তুমি আমাকে নরক সমুদ্র থেকে উদ্ধার করো। উপেই মোর বাবাই মোরে উদ্দেশ্য করে মাতলতা, হে মোর পুতক, তি মোরে নরক যন্ত্রণাহানাত্ত উদ্ধার কর। তার সেই অবস্থা দেখে আমার অন্তরে সুখ নেই। ও তার অবস্থাহান দেখিয়া মোর মন এহানাত আনন্দ নেই অইল। মি নুঙেইহান নাপাউরি।